김민우라고 합니다 아침 먹고 땡 집을 나서려는데 화려한 햇살이 나를 감싸네 나만 바라보는 시선을 느끼며 거듭먹거듭 먹었다가 아침 먹고 땡 집을 나서려는데 새로 탄 구두가 맘에 썩 들어 날아갈 듯한 펌은 발걸음으로 도각도각도각 걷다가 아침 먹고 땡 집을 나서려는데 나 오늘따라 허리가 나도 안아파 가슴을 쫙 편히 10년은 젊어진 줄 성큼성큼성큼 걷다가 아침 먹고 땡 집을 나서려는데 이 고양이 한 마리가 나를 노려봐 눈싸움도 질 수 없다 나는 승부상 눈을 불하이며 붙잡아 공원금속도 기원이 있다 SECRET 김민우라고 합니다